네, 여기는 지금 프랑스 B&B 호텔이고요. 뭐가 멋있는지 한번 확인해 볼게요. 빅벤 공사 중인 빅벤 멋있네요. 어제 사진 찍어든. 어제 저희가 사진 찍어드린 분데 얼굴 가릴게요. 쇼? 사진 다 가린 거 아닙니까? 그리고 맛있는 코코아. 코코아도 있나요? 네. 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 봉주? 봉주? 여기 밖에예요. 그러니까 저렇게 뭐 찍어야겠다. 프랑스 느낌이 나시나요? 네. 나시나요? 네. 역시. 자, 여기가 호텔의 그거고요. 그거. 이제 지금 제가 촬영을 40초 정도 했는데 그러니까 크로와상 한번 먹어볼까요? 크로와상 먹어보겠습니다. 먹방. ASMR 해줘야 되는 거 아니야? 바삭바삭한 소리 들리시나요? 안에 겹이요 이렇게 많이 있답니다. 네. 살짝 제가 배고파서 맛있어 보이는 걸로 느껴지긴 하는데 아마 코스트코 같은 데 가도 이런 크로와상 팔긴 팔 것 같아요. 뭔데? 나도 보여줘. 나도 보여줘. 이걸로 촬영해서 보여드릴게요. 잠시만요. 친구가 아유, 아이고. 셀카 올라가도 되나요? 아이고. 근데 의도는 없었어 사실. 오. 나 그것도 잘했어. 나 이것도 자랑할래. 더 있어요? 아이고, 봐봐 아이고. 아이고, 이거 젠데요? 아이고. 뭐야 이거? 이거 잘했지. 이거 멋있다. 이거 어제 저희거든요. 쪼르르르르. 이거는 둘이에요. B컷이래요. B 어딨나요? B 했으니까 이제 바이바이 할까요? 굿바이. 다음에 또 만나요. 나 구독과 좋아요. 구독과 좋아요 눌러주세요. 지금까지 지금까지 소정투비였습니다. 소짱이었습니다. 소장 귀엽다. 표 없어 또.